ถึงฮอดสวนแล้วพี่น้อง สำบายดียามแลงเด้อพี่น้องเด้อ จักสิเฮ็ดหยังกินอีกพี่น้อง มื้อแลงจักสิเฮ็ดเนี่ย อีหยังกินอยู่กินแลงพี่น้องเอ้ย แล้วเช้าก็ยังเที่ยง แล้วเที่ยงก็ยังมื้อแลงพี่น้อง ไผเป็นคือกันอยู่บ่ เหลืออยู่ สอง สี่ ห้า หก เจ็ด แปด เหลืออยู่เก้าโตพี่น้อง มื้อวานนี่เขามาเอา เขามาเอา เขาไปบ่เบิด เพราะว่าคอกเขามันเต็มพี่น้อง และหมูมันคนละแม่ คนละคอกเด้อพี่น้อง ไปอยู่นำกันแล้วมันกัดกัน เขาก็บ่อยากเอายัดใส่กันหลายนะพี่น้อง เขาก็เลยบอกว่าสิมาเอาใหม่อีกวันสองวันพี่น้อง เพราะว่าเขาสิคั่วหมูตัวนั้นออกให้เบิดเด้ แล้วเขาก็สิมาเอาพี่น้อง รถไถก็ยังบ่ทันเอามาส่งดอกพี่น้อง รถไถของซุมในเฮือนนี่แหละพี่น้อง รถไถนางนี่ เขาซื้อน้ำมันใส่เด้พี่น้อง เขากัดเที่ยวแก่เอา ส่วนซิ่งอ้ายแขกเอามาหลายมื้อแล้วพี่น้อง ยังบ่ทันเอาไปคืนเพิ่นซ้ำ บ่ฮู้ว่าเพิ่นสิอยากสั่งหยังหรือบ่พี่น้อง แต่ว่าเพิ่นมีซิ่งหลายหน่วยอยู่พี่น้อง ยังบ่ทันเอาไปคืนเพิ่น เขาบอกว่าฝากไว้พี่น้อง ฝากไว้อีก 2-3 วันจั่งสิมาเอาพี่น้อง เพราะว่าคอกเขามีหม่องใส่ มื้อวานนี่กะตุ้ยๆ จับหั้นง่ายง่ายพี่น้อง จับใส่ซอง ง่ายคัก ปุบปับ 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 บ่คือพ่อค้าที่หาซื้อคู่มื้อ จับหมูกะบ่เป็นตา ส่วนคอกตัวนี้นางสิใส่ตะข่ายเด้อพี่น้อง นางสิเอาตะข่ายล้อม นางก็สิเอาเป็ดเอาไก่ เอาเป็ดเอาไก่มาลงเลยพี่น้อง นางไปซื้อตะข่ายมาใหม่ ตะข่ายจักม้วนเท่าใดบุ เพราะว่าไก่น้อยมันหลายแหมพี่น้อง เราต้องเฮ็ดดีๆ เลี้ยงดีๆ มันถึงสิรอดพี่น้อง ไก่น้อยมันหลาย หลายแฮง ถ้าเลี้ยงได้นี่ก็ห้วย ส่ำสิขายได้พี่น้อง เพราะว่าช่วงนี้เป็ดไก่ก็ถือว่าขายดีพี่น้อง เพราะว่าพ่อค้าก็ต้องการเนาะ บ่ว่าสิเป็นเป็ดเป็นไก่พี่น้อง นี่ก็บ่ฮู้ว่าเอื้อยเต้าเพิ่นสิสั่งเข้ามามื้อใดอีกพี่น้อง เพราะเพิ่นบอกก่อนนั้น เพิ่นก็อยากได้ทั้งเป็ดทั้งไก่อยู่พี่น้อง เพราะว่าสิเอาซุมนั้นออกให้เบิดเด้นางว่า เหลือจักโตบุ เป็ดพี่น้อง เหลือหลายโตอยู่ ไก่ก็หลายโตอยู่พี่น้อง นอกนั้นมันก็ยังน้อยพี่น้อง แล้วก็สิเลี้ยงล็อตใหม่ เอาเข้ามารอบใหม่พี่น้อง นี่แหละพี่น้อง กว่าสิได้ขาย กว่าสิได้เงินได้คำเขาพี่น้องเอ้ย นี่คือกันเลยนี่ กว่าสิเอาออกไปเบิดกะเบิดหัวอาหารไปเท่าใดอีกพี่น้อง เที่ยวซื้อแต่หัวอาหารคือกันนั่นแหละ อ่ะ เนาะ เฮ็ดจั่งใดจ้ะ อีหยังคือกันแหละเนาะพี่น้องเนาะ ได้ลงมือเฮ็ดแล้วกะ บ่เป็นตาลุง บ่เป็นตาดังคือเขาเนาะพี่น้องเนาะ เขาน่ะเฮ็ดนู่นเฮ็ดนี่คือจั่งว่าได้นู่นนี่นั่นเนาะ ต่างจากเจ้าของเฮ็ด เพิ่งหดสวนแล้วบางทีนี่ กลับมาฮอดกับเข้าฮั้วเข้าสวนพี่น้อง สวนหมากถั่วกะ หมากถั่วก็ยังเป็นหมากน้อยๆ หลายอยู่เด้อพี่น้อง มันเป็นหมากน้อยๆ หลายอยู่ แล้วก็จ่อดอกหลายอยู่ สิเอานู่นเอานี่มาลงก็ยังบ่ทันเอามาลงดอกพี่น้อง วันก่อนบ่าวสอนมาเพิ่นก็ เพิ่นแบ่งเอาผักบัวเลยของข่อยพี่น้องอยู่นะ เพิ่นแบ่งเอาไปปลูกเนาะ ผักบัวเลย แล้วก็ผักอีตู่นี่พี่น้อง ส่วนข่อยก็คือข่อยสิลื้อถิ่มไผ ข่อยบอกว่าถ้าอยากได้ก็เอาไป มันเบิด มื้อวานก็บ่มีไผเอาเนาะพี่น้อง ข่อยสิเอามาหว่านใหม่พี่น้อง เสียดาย หว่างกี้นี่ขึ้นกำลังงาม จักอีหยังไปกินพี่น้อง จักงัวจักนก ส่วนหมากอื้อน่ะก็ยังเด้อพี่น้อง หมากน้อยๆ ก็หลายหลาย มันเป็นขึ้นมาน่ะ เป็นขึ้นมาใหม่ แต่บ่ฮู้ว่ามันสิจับหรือบ่ ว่ามันสิจับจักหน่วยเนาะพี่น้อง เป็นหลายแฮงเนี่ย มันเขียวขึ้น ส่วนหมากถั่วพูข่อยเห็นบ่พี่น้อง นี่แม่หมากถั่วพูข่อยนะ งามงาม สองขุมนะพี่น้อง เป็นดอกเต็มเลย ส่วนมะเขือก็หลายอยู่พี่น้อง มะเขือนั่น มะเขือกับมะเขือเครือ มะเขือเปราะ มะเขือขาว เป็นยังหลายอยู่พี่น้อง หมากน้อยๆ หลายหลาย ดกดกดกคัก พ่อพันธุ์แม่พันธุ์พี่น้องที่เพิ่นไข่ แม่ตัวนี้มั้งที่ไข่นะ แม่สีขาว เบิ่งแน่ไก่นะ แม่หนึ่ง แม่หนึ่งเท่าใดโตพี่น้องเอ้ย ถ้าแม่นว่าเลี้ยงได้ทุกโตพี่น้องมันบ่ตายนะ ได้ทุกโตใหญ่ทุกโตนะ ปี๊ด ส่ำสิเอาเงิน ที่เหลือ เป็นหยังก่อนมื้อนี้นะ เตะแต่ไม้นะ 10 เทื่อแล้ว ซุ่มที่ใหญ่พี่น้องนี่แหละ รอเอื้อยเต่าสั่งมาอยู่พี่น้อง รอเอื้อยเต่าสั่งมา ยังหลายโตอยู่ สอง สี่ ห้า หก เจ็ด แปด หนึ่ง สอง สี่ ห้า หก เจ็ด แปด เก้า เหลืออยู่เก้าโต แล้วก็เป็ดกาบสองโตพี่น้อง ส่วนพุ้นก็สิเป็ดไก่พุ้นพี่น้อง แม่วังโป่งวังกีนี่ 20 ปลายกว่าโตพุ้นเด้อพี่น้อง 26 โตแม่หนึ่งนะ ใช่แล้วพี่น้อง มันเป็นง่อยๆ อยู่ ซุ่มใหญ่ ไก่นะมันบ่ค่อยได้น้ำหนักพี่น้อง มันบ่ค่อยได้น้ำหนักปานใด ขายออกให้เอื้อยเต่าเมื่อกี้ก็บ่ค่อยได้น้ำหนักปานใดพี่น้อง มีจักโตบุ 20 ปลายกว่าโตคือกันพี่น้อง ขังอยู่ได้นี่ นางเศษคอกใหญ่เลย นางก็สิเอาไปขังอยู่พุ้นพี่น้อง เอาหมูออกเบิด นางก็สิเอาไปพุ้นเบิด เอาไว้เป็นพันธุ์พี่น้อง เอาไว้เป็นพันธุ์ เบิ่งแน่ดอกมันหลายหลาย มันก็เจ็บ แซ่บแซ่บพี่น้องเอ้ย ติดใจ มันเคลือบกระเพาะนำเนาะพี่น้องนี่ มันก็เจ็บนี่ เป็นหลายอยู่ได้พี่น้องเอ้ย พุ้น พุ้นต้นอยู่ในอีก เอาไว้ออมใส่ปลาพี่น้อง ปลาก็บ่ได้ลงไปงุ้มพี่น้อง เห็นลุงคันเพิ่นงุ้มขึ้นมา เพิ่นเอาไปขายพี่น้อง หลายหลาย ปลาพุ้นละอยู่หนองอายลำไยพุ้นพี่น้อง มาพี่น้อง คิดออกแล้วว่าสิกินหยังมื้อแลง ลืมไปว่าข้อยซื้อปลาทูมาวันก่อนพี่น้อง ยังบ่ทันได้เฮ็ดกิน ซื้อมาไว้ในตู้เย็นนี่ สิเอาไปกินกับน้ำพริกปลาทูพี่น้อง เก็บเอามะเขือไปกินกับน้ำพริกปลาทู จะทำน้ำพริกปลาทู อยากกินแหละพี่น้อง คืออยากกิน คืออยากกินข้าวปุ้นน้ำยาปลากับปานนั่นพี่น้อง ส่ำนี้ก็สิเอาเลย พอดีกินเนาะพี่น้องนี่ คิดอยากกินเด้อพี่น้อง ว่าสิเฮ็ดมื้อใด ส่วนแม่นางตุ้ยอยู่ บอกว่าส่วนเพิ่นเฮ็ดน้ำยาปลากินพี่น้อง อยากกินแหม อยากกินมื้องานนะ โอ้ย เสียดายมื้องาน ดึงเอาจังสิโลดพี่น้อง ข้อยดึงเอาจังสิเลยได้นี่ กรอบๆ เอ้า หน่วยนี้คือหล่น กรอบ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  วันก่อนนางก็เก็บไปบักหลายมันพี่น้อง งัวมันมากิน งัวมันเข้าสวนวันก่อนนะ จะเก็บไปกินกับน้ำพริก แล้วก็ซุปพี่น้อง ซุปมันแซ่บแซ่บ ซุปมะเขือ ซุปใส่เห็ดนางฟ้านางรมแฮงแซ่บพี่น้อง ต้องรอให้มันแก่ ส่ำนี้เก็บเอาไปเลยจ้าเนาะพี่น้อง นี่ จักจั่นก็กำลังฮ้องพี่น้อง จักจั่นฮ้องแซวๆ อยู่พี่น้อง สิได้หาตังค์กันไปหาติดจักจั่นให้พี่น้องเบิ่งเลยเนาะพี่น้อง นี่จ้า ส่ำนี้ก็เอาเลยเนาะพี่น้อง หน่วยน้อยยังหลายเด้อพี่น้องพุ้น หน่วยน้อยๆ ยังหลายอยู่ เอาเลยส่ำ ถ้าเป็นนาง นางบ่ให้เอาได้ส่ำ นี่ สิเอาไปไว้ซุปกินมื้ออื่นเลย มื้ออื่นเช้าพี่น้องอยากกินซุปอีกแล้ว ซุปมะเขือ มื้อเช้าอิหยังเนาะ ก็จะสิเอา คือเอามากน้อยก็เอา เอา หลาย อยู่เด้อพี่น้อง นี่หน่วยหนึ่ง โอ้ย เป็นดกอีหลีต้นนี่ โอ้ย เลิกมาต้นเนาะ เนาะ สวัสดีตอนเย็นนะคะพี่น้อง ต้นนี่กะดกแฮง นี่พี่น้อง ดกอยู่ได้พี่น้อง ผุนหลาย หลายคัก เฮ็ดน้ำพริกปลาทูเด้อ พี่ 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 ขายละ 2 วันแล้ว หน่วยนี้ หน่วยนี้เอาโลดนะ น่าสิแก่แล้วหน่วยนี้ เบิ่งทรง แก่แล้ว บ่แก่ อ่อนนะ มันปกติมันต้องหมากใหญ่กว่านี้ ข้อยอยากได้พันธุ์มะเขือที่หน่วยใหญ่หั่นนะ พันธุ์อันนี้แหละ แต่ว่ามันหน่วยใหญ่นั่น ข้อยเห็นเขาขายอยู่ในตลาดนะ ข้อยอยากได้แนวมัน ไปหาซื้อก่อน ที่ดกดกพี่น้อง บ่คิดว่าสิ ได้แล้ว บ่คิดว่าสิปลูกได้ มะเขือนี่แหละได้กินพี่น้องเอ้ย อยู่ในสวนก็มีแต่มะเขือนี่แหละ นี่เด้ เอาแน่นี่ด้วย เบิดแล้ว เบิดแล้ว มันยังแต่หน่วยน้อยมันพี่น้อง มีแต่หน่วยน้อยๆมัน หน่วยใหญ่มันเบิดแล้ว วันก่อนนางก็เก็บไปกินบักหลายมัน อันนี้มะเขือเปาะ มะเขือเปาะน้อย แซ่บเลย เปาะเปาะ แตกเปาะเปาะ ข้อยมักมัก บ่ได้หาต้นหมากแข้งมาปลูกนำไว้กินหน้าฝน เอาหมากแข้งอยู่ไว้ใส่ละ สิไปเอา โอ้ หรือว่าสิ โอ้ สิไปหาถามนำเอื้อยบัว ย่านมันมีอีนั่นมัน มีต้นเบี้ยมัน นำเอื้อยบัว เดี๋ยวลงไปเบิ่งนำเอื้อยบัวพี่น้อง แล้วก็สิเอาในหมากกระเจี๊ยบนำเพิ่นมาเลย ยังเลยเนาะ เพราะว่าหลายของลาวนั่นหลาย ลาวว่าลาวให้ตอนนั้น ลาวเว้าว่าหลายอยู่ เฮาเห็น งัวเข้าสองเทื่อพี่น้อง ต้นทั้งพุ้นน่ะ มะเขือเปาะข่อยนั่นทั้งน่ะ มันกัดจนเหี่ยนพี่น้อง ความมันขวางมันหมุนแท้หมุนว่าเบิ่งเนี่ยมันกัดน่ะ ลองเอาพริกเพิ่มไปตำใส่น้ำพริกไปกิน เบิ่งแหน่หมากพริกข่อยปลูกพี่น้อง ดกเนาะ ดกแฮง ต้นน้อยๆฮะ ดกดก ของ แต่ว่าเผ็ดคักเด้อนี่ สิเว้า กินใส่แกงหน่อไม้หว่างเที่ยงนี่ ของแม่นางตุ้ยน่ะ เผ็ด เผ็ด เผ็ดจนว่าข่อยแสบเบิดคอข่อย เผ็ดแท้เผ็ดว่าได้นี่ พุ้นพี่น้อง มีหนึ่ง สอง สาม สี่ ห้า นี่ เจ้าเบิ่งต้นนี่นะ ผู้ สุกแล้วเนี่ย เฮ้ย หน่วยสุกนั่น นั่นน่ะหมากพริกดอก นี่หมากพริก อันนี้มันเผ็ด หน่วยมันเหิมคือเบาซะ นี่เก็บเอาหน่วยสุกมันนี่ มันสิหล่นถิ่ม สามหน่วย ดกคักพี่น้อง หมากพริกเขียว ต้นฮะบ่ค่อยได้ บ่ค่อยงามดอก บ่ได้งามเท่าแม่นางตุ้ยต้นมัน แต่ว่าเป็นหมากดีดี พี่ โอ้ย แล้วก็ต้นน้อยๆพุ้นก็เป็นดอก เบิ่งแหน่ต้นนี่ก็เป็นอยู่ปลาย เบิ่งแหน่ เป็นผัวอยู่ ส่วนมะเขือเขือนี่ก็ยังเต็มที่อยู่พี่น้อง เบิ่งแหน่ สุกอีกแล้วมะเขือเขือน่ะ เพิ่นเอามาให้ใส่ตู้เย็นไว้ ลองเฮ็ดเนาะ เอาใส่ฟรีซคือบ่าวเอื้อเว้าบ่จัก โอ้ย เหี่ยมาแล้ว มันสิเก็บเอาเลยซะ โอ้ย พี่ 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 เหยียบ กินกรอบๆหวานๆพี่น้องมื้อแลง เฮ็ดอันนั้นข้อไก่ กินกับน้ำพริก เอ้า มันบ่เอาหมูออกเบิดแล้วบ่ได้แล้วมันสิดึง ที่ว่าจะเอาไก่เขามาขังไว้ จักเหลือจักโตละ อันนั้นปลาทู เพราะว่าเห็นลุงคันเอาไปปิ้ง เอาปิ้ง เอาปิ้งตัวหนึ่งไหม เพราะว่ามันตัวใหญ่อยู่ ตัวเดียวก็เฮ็ดน้ำพริกได้หลากหลาย ไป ย่างปลาทูกับปลาทู แม่งเชียวมะเขือเขือก่อน เพื่อนจะได้ไปนั่นมัน ปวด บ่ได้เอาน้ำขี้หมูมาใส่อีก เดี๋ยวสิเอาน้ำขี้หมูมาใส่มะเขือนี่ มื้ออื่น เก็บมาใส่มะเขือนี่ นั่นแหละ หมากมันจะได้ดก เบิ่งแหน่เบี้ยหมาก เบี้ยมะเขือยาวเลย เบี้ยมะคุง ข่อยสั่งมัน เอา ก้นสูงนะ บ่ได้กะ มันต้องเอามากะ นี่แล้วจะโพสต์ไว้เนี่ย ค่อยถมในมะเขือเขือไว้ ตัวมันสุก เดี๋ยวมันเกิดนะคะ วันนี้เราจะทำกับข้าว เอามา น้ำพริกปลาทูแล้วกันพี่น้อง เอามาเบิ่ง เก็บใส่โซนสด พี่น้อง งามงาม อ่อนๆ พี่น้อง ไปตามคลิปหน้าเด้อพี่น้องเด้อ ไปแล้วพี่น้อง สวัสดีครับผม